އަލްޙަމްދުލިއްލާހް. އާދެ، ޢުމްރާގަ އެންމެ މުހިއްމު އެއް އަޅުކަމަކީ ޠަވާފް. އެއީ އެ އަޅުކަމަކާ ނުލާ ޢުމްރާ ޞައްޙަ ނުވާނެ އަޅުކަމެއް. ޠަވާފް ކުރާނެ ގޮތް ދެނެގަތުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ޠަވާފް ކުރުމަށްޓަކާ އެންމެ ފުރަތަމަ ކަމަކަށް ވެސް ފިރިހެން ބޭފުޅުން މި އެބަ ޖެހޭ އެބޭފުޅުންގެ މި މަތިން އަނދެގެން މި އޮންނަ ފޮށާ އެޔަށް މި ބަދަލެއް ގެންނަން. އެއީ ކަނާތުގެ ދަށުން އެ ފޮށާ ނަގާފަ އޭނާގެ ކޮނޑު މައްޗަށް އެއްލާނެ. އެއަށް މި ކިޔަނީ އިޟްޠިބާޢު ކުރުމޭ. އެގޮތަށް ކަންތައް ކުރަން ޖެހޭނެ ފިރިހެން ބޭފުޅުން ޠަވާފް ކުރުމަށްޓަކާ. ދެން އެއަށްފަހުގަ ދާނީ ޠަވާފް ފަށަން. އަންހެން ބޭފުޅުން މިފަދަ އެއްވެސް ކަމެއް ކުރާކަށް ނުޖެހޭނެ. އެހެންވީމަ، ދެން އެއަށްފަހުގަ ދާނީ ޠަވާފު ފަށަން. ޠަވާފު ފަށާނީ ޙަޖަރުލް އަސްވަދާ ދިމާލުން. ޙަޖަރުލް އަސްވަދާ ދިމާލުން. އެހެންވީމަ، މި ޠަވާފް ކުރަން ފަށާއިރު ޙަޖަރުލް އަސްވަދުގަ ބޮސް ދެވޭ ކަމަށް ވަނީ ނަމަ ބޮސް ދޭނެ. ނަމަވެސް، ޢާއްމު ޙާލަތަކީ ޙަޖަރުލް އަސްވަދުގަ ބޮސް ދެވޭވަރަށް ނުވުން. އެޔަށްވުރެން އެތަނުގެ ބައި ބޯވުން. އެއީ ޢާއްމު ޙާލަތަކީ. އެހެންވީމަ، ބޮސް ނުދެވޭ ކަމަށް ވަނީ ނަމަ، ޙަޖަރުލް އަސްވަދާ ދިމާވާ ގޮތަށް ހުރެފަ، ޙަޖަރުލް އަސްވަދާ ދިމާވާ ގޮތް ބެލޭނެ، އެ ފެހިކުލައިގެ ލައިޓުން ފާހަގަކުރެވިފަ ހުންނާނެ. އެހެންވީމަ އެ ހިސާބަށް އަރާފަ، ޙަޖަރުލް އަސްވަދަށް ކަނާތުން އިޝާރާތް ކޮށްފަ ކިޔާނީ، ބިސްމިއްލާހި އައްލާހު އަކްބަރު. އެގޮތަށް ކިޔާނެ. އިޝާރާތް ކޮށްފަ، ބިސްމިއްލާހި އައްލާހު އަކްބަރު. އެގޮތަށް ކިޔާފަ އޭނާގެ ފުރަތަމަ ބުރު ފަށާނީ. އެހެންވީމަ އޭނާގެ ވާތްފަރާތަށް ވާގޮތަށް ގެފުޅު ހުންނާނެ. އެގޮތަށް ދެން ގެފުޅު ވަށައިގެން އޭނާ ހިނގަން ފަށާނެ. މިގޮތަށް ހިނގާއިރުގަ ފިރިހެން ބޭފުޅުން މި ފުރަތަމަ ތިން ބުރުގަ މި އަވަސް ފިޔަވަޅުތަކެއް އެޅުމަކީ އެއީ ސުންނަތްވެގެންވާ ގޮތް. ނަމަވެސް، ހަމަ ވަރަށް ގިނަ ފަހަރަށް މިކަންތައްވެސް ނުކުރެވޭނެ. އެއީ އެތަނުގެ ބައިބޯކަމުން. އެހެން ވެއްޖެ ކަމަށް ވަނީ ނަމަ، މީސްތަކުންނަށް އުނދަގޫކޮށްވާ ގޮތަށް މިކަންތައް ކުރުމެއް ނެތް. ހަމަ އާދައިގެ ގޮތަކަށް އޭނަ ހިނގާނެ. މިގޮތަށް ހިނގަމުން ހިނގަމުން ގޮސް ގެފުޅު ވަށާލާފަ އަންނާނެ، ޙަޖަރުލް އަސްވަދަށް އައުމުގެ ކުރިން އަންނާނެ ކަނެއް. އެ ކަނަށް މި ކިޔަނީ ރުކުނުލް ޔަމާނީއޭ. ރުކުނުލް ޔަމާނީއާ ހިސާބުން ފެށިގެން ޙަޖަރުލް އަސްވަދާ ދެމެދުގަ، މި ރުކުނުލް ޔަމާނީން ފެށިގެން ޙަޖަރުލް އަސްވަދަށް މި ދެމެދުގަ އޭނަ ކިޔާނީ، ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. މި ދުޢާ އޭނަ ކިޔާނެ ޙަޖަރުލް އަސްވަދާ ރުކުނުލް ޔަމާނީއާ ދެމެދު. ދެން އެއަށްފަހުގަ އެހެން ދަމުން ދަމުން ގޮސް ޙަޖަރުލް އަސްވަދާ ހިސާބަށް ދެވުމުން އޭނާ އަނެއްކާވެސް އަތް ނަގާފަ މިފަހަރު ކިޔާނީ އައްލާހު އަކްބަރު. ބިސްމިއްލާހި އައްލާހު އަކްބަރެއް ނޫން. އެއީ ޠަވާފު ފެށިއިރުގަ ބިސްމިއްލާހި އައްލާހު އަކްބަރު ކީ. އެހެން މިފަހަރު ކިޔާނީ އަތް ނަގާފަ އައްލާހު އަކްބަރު. މިހާ ހިސާބުން މި ޙަޖަރުލް އަސްވަދާ ހަމަޔަށް އާދެވުނީ މިއޮތީ އެއްބުރު ނިމިފަ. ދެން އަނެއްކާވެސް މި ފެށީ އަނެއް ބުރު. ދެން ހަމަ އަނެއް ބުރު ވެސް ކުރިން ބުރު ހެދި ގޮތަށް ހަމަ ރުކުނުލް ޔަމާނީއާ ޙަޖަރުލް އަސްވަދާ ދެމެދުގަ ހަމަ ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار މިފަދައިން ކިޔަންވާނެ. މިގޮތުގަ އޭނަ ދެވަނަ ބުރު ވެސް ނިންމާލީ، ތިންވަނަ ބުރު، ހަތަރުވަނަ ބުރު، ފަސްވަނަ ބުރު، ހަވަނަ ބުރު، ހަތްވަނަ ބުރު. ދެން މި ބުރުތައް މި ގުނުމަށްޓަކާ މި ޒަމާނުގަ ތަފާތު ވަސީލަތްތައް ބޭނުން ކުރެވިދާނެ، ފޯނު ބޭނުން ކުރެވިދާނެ، ނޫނިއްޔާމު މި އޭނަ ގުނަން ބޭނުން ކުރާ ހާއްސަ އެއްޗެއް ވެސް އޭނަޔަށް ބޭނުން ކުރެވިދާނެ. ބުރުތަކުގެ އަދަދު އޮޅިއްޖެ ކަމަށް ވަނީނަމަ، އަބަދުވެސް ބަލާނީ މަދު އަދަދަކަށް. އޭގެ މާނައަކީ އޭނައަށް ޝައްކުވަނީ ފަސް ބުރުތޯ ކުރެވުނީ ނޫނީ ހަތަރު ބުރުތޯ. މީ ފަސްވަނަ ބުރުތޯ ނޫނީ ހަތަރުވަނަ ބުރުތޯ. އެހެން ވެއްޖެ ކަމަށް ވަނީނަމަ އަބަދުވެސް ބަލާނީ މަދު އަދަދަކަށް. އަދި މީގަ ފާހަގަކުރަން ޖެހޭ އަނެއް ކަމަކީ، ޠަވާފު ކުރުން، ޠަވާފު ކުރުމަށްޓަކާ ކޮންމެހެން ވެސް އޭނާ ހުންނަން ޖެހޭނީ ވުޟޫ މަތީގަ. ޠަވާފު ކުރުމަށްޓަކާ ކޮންމެހެން ވެސް އޭނާ ހުންނަން ޖެހޭނީ ވުޟޫ މަތީގަ. އެހެންވީމަ މި ހޮޓަލުން އަންނައިރު ހޮޓަލުން ވުޟޫ ކޮށްގެން އަންނާނީ ނޫނިއްޔާމު މި މިސްކިތުން ވިޔަސް އޭނަ ވުޟޫ ކޮށްގެން ވުޟޫ މަތީގަ އޭނަ ހުންނަން ވާނީ. އަދި އޭނަ ޠަވާފު ކުރުމުގެ ތެރޭގަ ވުޟޫ ގެއްލިއްޖެ ކަމަށް ވަނީނަމަ، އެހާ ހިސާބުން ބަހައްޓާފަ އޭނަ ގޮއްސަ އަނެއްކާވެސް ވުޟޫ ކޮށްގެން އައިސް އަނެއްކާވެސް ފަށަން ޖެހޭނެ. ދެން ފަށާއިރުގަ ޢިލްމުވެރިންގެ މެދުގަ ޚިލާފު އޮވޭ، އޭނަ ފަށާނީ ޠަވާފު އަލުންތޯ، ނޫންނަމަ އޭނަ ނިންމާލި ހިސާބުންތޯ. އޭނަ ނިންމާލި ހިސާބުންތޯ. މީގަ ނިންމާލި ހިސާބުން ފެށިކަމަށް ވިޔަސް އެއީކީ މައްސަލައެއް ނޫން. އޭނަ މިސާލަކަށް ދެ ބުރު ޖެހިފަހުން މި އެގޮތަށް މި އޭނަ ޙަދަސްވެރިވި، މާނައަކީ ވުޟޫ ގެއްލުނީ، އެހެން ވެއްޖެ ކަމަށް ވަނީ ނަމަ ވުޟޫ ކޮށްގެން އައިސް އޭނަ ތިންވަނަ ބުރު ފެށިދާނެ. އެހެންވީމަ މިގޮތުގަ އޭނާ ޠަވާފު ކުރާނީ ހަތްވަނަ ބުރުގަ އޭނަ އައިސް ޙަޖަރުލް އަސްވަދާ ހިސާބަށް އެރުނީމަ، ޙަޖަރުލް އަސްވަދާ ދިމާލަށް އޭނަ ދެވުނީމަ، ދެން އެހާ ހިސާބުން ނުޖެހޭނެ އަތްނަގާފަ ﷲ އަކްބަރު ކިޔާކަށްވެސް. ހަމަ އެ ހިސާބަށް ދެވުމާ އެކުގަ އެއޮތީ ޠަވާފުކޮށް ނިމިފަ. ދެން އެއަށްފަހުގަ އޭނަ ދާނީ މި ޠަވާފުގެ ދެ ރަކުޢަތް ކުރުމަށް. ޠަވާފުގެ ދެ ރަކުޢަތް މި ކުރަން މި އެންމެ ސުންނަތް ގޮތަކީ މަޤާމު އިބްރާހީމްގެ ފަހަތުގަ. ނަމަވެސް އެތަނުގަ ޠަވާފުގެ ދެ ރަކުޢަތް ކުރަން ގިނަ ފަހަރަށް ތަނެއް ނުއެއް ލިބޭނެ މީހުން ގިނަވުމުގެ ސަބަބުން. އެހެން ވެއްޖެ ކަމަށް ވަނީ ނަމަ އޭގެ ފަހަތުން އޭނާއަށް ފަސޭހަވީ ހިސާބެއްގަ، އޭނާ ކޮންމެ ހިސާބެއްގަ ވެސް މައްސަލައެއް ނެތް ކޮށްލާނެ. ޠަވާފުގެ ދެ ރަކުޢަތުގަ ފުރަތަމަ ރަކުޢަތުގަ އަލްޙަމްދަށް ފަހުގަ ކިޔާނީ ސޫރަތުލް ކާފިރޫން. ދެވަނަ ރަކުޢަތުގަ އަލްޙަމްދަށް ފަހުގަ ކިޔާނީ ސޫރަތުލް އިޚްލާޞް. ހަމަ ތިމަންނަގެ ހިތުގަ ޠަވާފުގެ ދެ ރަކުޢަތް ކުރަމޭ އެގޮތަށް ހިތަށް އަރުވާ މި ދެ ރަކުޢަތް ކޮށްލީމަ، އެހާ ހިސާބުން އެއޮތީ އެ ދެ ރަކުޢަތް ކޮށް ނިމިފަ. ދެން އެއަށްފަހުގަ އޭނަ ޒަމްޒަމް ފެން ފޮދެއް ބޯލާ، ގައިގަ ކޮންމެސް ވަރަކަށް ޒަމްޒަމް ފެން ހާކާލުން އެއީ ސުންނަތް ވެގެންވާ ކަމެއް. މިގޮތަށް މި ކަންތައް ކުރީމަ ޠަވާފާ ގުޅިފަ މިހިރި ކަންތައްތައް މިއޮތީ ނިމިފަ.